నిమిషాల్లో ఎలాంటి దగ్గునైనా మటుమాయం చేసే చిట్కాలను ఇప్పుడు తెలుసుకుందాం. చాలా మంది దగ్గుతో బాధపడుతుంటారు. ఎన్ని మందులు వాడినా ప్రయోజనం లేక వారు మానసికంగా, శారీరకంగా ఎంతో కుంగిపోతారు. ఈ దగ్గు వలన వారు బాధపడటమే కాక పక్క వారికి కూడా ఇబ్బంది కలిగిస్తారు. ఇలా వచ్చే దగ్గును తగ్గించుకోవడానికి మన ఇంట్లోనే ఉండే వాటితోనే సహజమైన చిట్కాలను తయారు చేసుకోవచ్చు. ఇంతకీ అవి ఎలా తయారు చేసుకోవాలో ఇప్పుడు తెలుసుకుందాం. ఈ హోమ్ రెమెడీస్ ని తెలుసుకునే ముందు మా ఛానల్ ని సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. ఈ చిట్కాను తయారు చేసుకోవడానికి కావలసిన పదార్థాలు: బాదం పప్పు, పంచదార, వెన్న. ముందుగా ఒక బౌల్లో కొన్ని బాదంను తీసుకుని రాత్రంతా నానబెట్టాలి. ఉదయాన్నే వాటి పొట్టుని తొలగించి ఒక పేస్ట్ లా తయారు చేసుకోవాలి. ఈ పేస్ట్ లో 2 స్పూన్ల పంచదార, 2 స్పూన్ల వెన్న వేసి బాగా కలపాలి. ఇలా తయారైన మిశ్రమాన్ని ప్రతిరోజు ఉదయం సాయంత్రం తినాలి. ఇలా చేయడం వలన వీటిలోని ఔషధ గుణాలు, పోషక విలువలు కఫాన్ని తగ్గించి దగ్గుని పూర్తిగా తగ్గిస్తాయి. బాదం బలవర్ధకమైన ఆహారం. ఇవి శరీరంలోని వైరల్ ఇన్ఫెక్షన్స్ తో పోరాడే శక్తిని పెంచుతాయి. తెల్ల రక్త కణాల సామర్థ్యాన్ని కూడా పెంచుతాయి. రెండో టిప్: దీనికి కావలసిన పదార్థాలు: గోరువెచ్చని నీళ్లు, పసుపు, మొక్కజొన్న పొడి. ముందుగా ఒక గ్లాస్ గోరువెచ్చని నీటిలో 2 టీ స్పూన్స్ పసుపు, 2 టీ స్పూన్స్ మొక్కజొన్న పొడి వేసి బాగా కలపాలి. ఇలా కలిపిన నీటిని ప్రతిరోజు క్రమం తప్పకుండా తాగటం వలన వీటిలోని యాంటీ ఆక్సిడెంట్స్, విటమిన్స్, యాంటీ బ్యాక్టీరియల్ గుణాలు గొంతు నొప్పిని తగ్గించి స్వరపేటికను శుభ్రం చేసి కఫాన్ని తొలగించి దగ్గుని తగ్గిస్తుంది. మూడో టిప్: దీనికి కావలసిన పదార్థాలు: పసుపు, తేనె, మిరియాల పొడి, 1 గ్లాస్ నీళ్లు. ముందుగా ఒక గ్లాస్ గోరువెచ్చని నీటిలో 1 టీ స్పూన్ పసుపు, 1 టీ స్పూన్ తేనె మరియు 1 టీ స్పూన్ మిరియాల పొడి వేసి బాగా కలపాలి. ఇలా కలిపిన నీటిని ప్రతిరోజు క్రమం తప్పకుండా తీసుకోవడం వలన వాటిలోని ఔషధ గుణాలు, యాంటీ ఇన్ఫ్లమేటరీ గుణాలు, యాంటీ బ్యాక్టీరియల్ గుణాలు బీపీని తగ్గించి రోగాల బారిన పడకుండా కాపాడుతాయి. అలాగే జలుబు, దగ్గుని త్వరగా నివారిస్తాయి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేసి షేర్ చేయండి. మరిన్ని లేటెస్ట్ అప్డేట్స్ కోసం మా ఛానల్ ని సబ్స్క్రైబ్ చేయండి.